ประเภทที่ว่ามีพระสงฆ์องค์เจ้ามาสอนมาบอกให้เฮ็ดตาม หยุด อย่าหวั่นไหวเด็ดขาด แต่ประเภทนี้มีหลายเด้ มีอยู่ เฮ็ดตามนิมิต ฟังเสียงนิมิต นิมิตสอนว่าพูดว่า บางทีก็ว่า บอกเราคืออานนท์มั่ง เราคือกัสสปะมั่ง เราคือสารีบุตรมั่ง เราคือองค์นั้นองค์นี้ โอ้ สารพัดเด้ อย่าไปเฮ็ดนำเด้ จะให้เขาชักจูงออกจากความตั้งมั่นในสมาธิของเจ้าของเด้ แล้วก่อนที่พระพุทธองค์สิตายนั่นน่ะ เพิ่นก็บอกไว้แล้วเด้ เมื่อเธอพบเห็นสิ่งใดก็ช่าง แม้จะเป็นมารดาบิดาของพวกเธอก็ช่าง จงอย่าใส่ใจกับเขา จงอย่าให้เขาชักจูงออกนอกทางให้เด้อนั่นน่ะ อย่าให้ชักจูงออกนอกทางใด อย่าใส่ใจกับสิ่งนั้น เพราะนั่นเป็นของบ่จริงนะ แม้พวกเธอจะเห็นเราตถาคตก็ช่าง อย่าให้เขาเบี่ยงเบนความสนใจ จงตั้งมั่นอยู่ในสมาธินั่นเอง จงตั้งมั่นอยู่กับฐานที่ตั้งแห่งจิตนี่แหละ อันนี้ อันคำว่าฐานที่ตั้งแห่งจิต เฮาเว้าเอา อันนี้ จงตั้งมั่น อย่าหวั่นไหว อย่าให้เขาชักจูงหรือเบี่ยงเบนความสนใจออกจากความตั้งมั่นของพวกเธอได้ หรือเว้าอย่างหนึ่งว่า อย่าให้เขาเบี่ยงเบนออกจากความรู้สึกที่อยู่ในลมหายใจกับอุณาโลมนี่แหละ คำว่าเฉพาะลมซื่อๆ มันก็บ่แม่นดอก ทุกคนต้องมีอาการปีติเกิดขึ้นทั้งนั้นแหละ บ่ได้เว้าตายตัวเอาแต่หม่องเดียวเด้ นั่นแหละ มันมีหลายแบบหลายอาการโพดดอก เนี่ย ตัวนี้ก็สำคัญอยู่เด้ บางทีมันไปพอใจแต่ในความสงบแล้วเกิดนิมิตเห็นพระพุทธเจ้า เห็นพระพุทธรูป เป็นทองคำ เป็นพระพุทธชินราช เป็นหลายๆ แบบนั่นแหละ เป็นทรงนั่นท่านี่ หรือแม้กระทั่งว่าเป็นพุทธเจ้าคือมีชีวิตอยู่นี่ อย่าให้เขาเบี่ยงเบนความสนใจตัวนั้นได้ เพราะตัวนั้นเป็นจิตเฮาสร้างขึ้นเองทั้งนั้นแหละ บ่แม่นแนวอื่น เฮานี่แหละสร้างขึ้นเอง จั่งใดจั่งว่าอย่าหวั่นไหว บ่แม่นได้สร้างเด้ มันเกิดขึ้นเองเด้ นั่นแหละ เฮาอาจสิคิดไว้แต่เป็นเด็กน้อยก็ได้ นั่นแหละ จั่งว่าพยายามอยู่ลมหายใจนี่ อุณาโลมนี่ อย่างเดียว ทำแค่นี้เท่าตายบ่มาเกิดก็แล้วกัน เนี่ย แค่ปฐมฌานนี่แหละ ส่วนทุติยฌานคือหยัง มันบ่มีความคิดนึก แต่ว่ามันเกิดอาการปีติเกิดขึ้นได้เลย คือนิ่มนวลขึ้นกลางหน้าผากเฮาได้เลย เนี่ย ฟังดีๆ เด้อนี่ ทุติยฌานไม่มีความคิด วิตกบ่มี คือบ่มีความคิดอิหยัง บ่นึก บ่ตึก บ่ตอง บ่คิดหยัง มันก็วึบขึ้นมานี่โลด ตอนเฮาย่างไปหรือขับรถก็ช่าง บางคนบาดนี้วึบขึ้นหัวก็อยู่หัวโลดเด้อ บางคนมีความรู้สึกอิ่มเอิบปลื้มปีติอยู่ในใจ ในท่ามกลางอกก็อยู่นี่โลดเด้อ แม้นอะไรจะเกิดขึ้นก็ช่าง บาดนี้นิมิตเกิดขึ้นได้เหมือนกัน นั่นแหละที่ว่าบ่ได้คิดเด้ล่ะ มันเกิดเองเด้ล่ะ นะ เกิดเองหรือบ่เกิดเองก็ช่าง นะ อย่าให้สิ่งทั้งหลายเหล่านั้น ดึงซากกระชากความคิดของเฮาออกไป ถ้าว่าคำว่าสงสัยเนี่ยแน่ ข้ามความกังวลเหล่านี้ก็บ่ได้ กังวล สงสัยใคร่อยากรู้ว่าคืออะไร ร้ายหรือดี อารมณ์เกิดเบิด แล้วเป็นหยังคือเน้นย้ำแต่เนี่ยจั่งซี้เนี่ย สำหรับคนปฏิบัตินะ